just say your arm will be just fine? Would you say your arm will be just fine? She's got a love like wool. Girl's got a love like wool. Moves on.今天是公元2012年11月11日，农历壬辰龙年9月28。我宣布，徐春阳、秦贝贝新婚典礼现在正式开始。有请来看你的新人的 VCR。Thinking of you, I'm thinking of you. All I can do is just think about you. Thinking of you, I'm thinking of you. Whenever I'm blue, I'm thinking of you. Hi, 大家好。No matter how much I try. 我是甜甜。We just want to say congratulations to Bibi this year and Alan for getting together because they're perfect. 就说我来翻译，他说贝贝姐姐和徐春阳非常般配，所以我们要恭喜他们，祝福他们在一起。Yeah, eat lots of food. 对，多吃点，我们吃不上。Okay. 虽然我们人不跟你们在一起，我们的心跟你们在一起。Hi, 大家好，我是小姑。那么我呢，在这里呢，衷心祝愿他们呢，就是白头偕老，然后互敬互爱，就是。Hi, I'm Friend of Alan's, and I'd like to thank everyone today for making me feel so welcome and joining this day. And I wish bride and groom all the happiness. Thank you. Wish Bibi and Alan to have a long and happy marriage. See? And what can I ever say? Why don't you say they don't know? I'm sure you won't understand, but anyway, we're having a good time here.春阳人挺好的，我就放心把贝贝交给他了。春阳，结婚快乐，早生贵子。한국春阳，결혼축하하고이쁜애기빨리나
现场的观众嘉宾，所有的好朋友们，不是每朵鲜花都代表着爱情，但是玫瑰花做到了。不是每棵树都耐得住干渴与风沙，但是白杨树做到了。不是每段恋情都有完美的结局，但是徐春阳、秦贝贝他们两个做到了。每个女孩在18岁的时候都有一个梦想，梦想的将来有一位白马王子出现在她的面前。今天她终于梦想成真。亲爱的朋友们，她今天有一位阳光、帅气、睿智、尊老爱幼的大男孩，他就是今天的新郎男主角徐春阳，掌声有请。我把我的宝贝女儿交给你，希望你能让她幸福，一生一世的爱她，用心的去呵护她、维护她、爱护她、保护她，你能做到吗？这是爱的交接，责任的交接，祝福你们成为幸福的一家人。走在一起是幸福，一起走是缘分。时间没有早一步，也没有晚一步，你早晚和你相爱的人相守一生。现在新郎用他男人最高贵的姿态为新娘献花。新娘不是仙女，但是她拥有仙女般的善良；她不是天使，但是她拥有天使般的笑容。亲爱的好朋友们，如果你觉得他们选择没有错误，当他们走上 T 台步入神圣婚礼殿堂的那一刻，请您为他们鼓掌。有请新郎新娘步入神圣的婚礼殿堂。伴着庄严的婚礼进行曲，伴着大家的掌声和祝福，一对新人已经来到了爱的神圣的婚礼殿堂。此刻邀请你们相互的面对面站好，彼此看着对方的眼睛，因为从现在开始，你们即将心手相牵、爱手相连，踏上一个全新的舞台。也就在今天，希望你们在所有来宾的面前郑重地来说出你们的婚礼誓言。有请新郎徐春阳坐主。